안녕하세요, 라미콩입니다. 오늘은 한성컴퓨터의 GK998B 유무선 블루투스 키보드를 리뷰해보도록 하겠습니다. 갈축, 적축, 저소음 적축 3가지 축이 있으며 갈축 적축은 139,000원, 저소음 적축은 149,000원입니다. 화이트와 블랙 2가지 색상이며 특이하게도 한글 버전, 영문 버전을 선택할 수 있었습니다. 저는 영문 버전이 깔끔해 보여서 블랙 색상의 영문 버전 저소음 적축으로 구매했습니다. 구성품은 먼지 커버, 키캡 리무버, 브러쉬, C타입 USB, 설명서, 여분 하이브리드 용도 2개, 여분 스페이스바가 들어있었습니다. 스텝스 컬처 2 디자인의 풀배열 키보드로 돌치 투톤 색상입니다. LED 기능이 없는 대신 글씨를 스카이블루 색상을 사용하여 시인성을 높였습니다. 108키로 넘패드 위에 4개의 키가 더 있는데요. 음소거, 볼륨 다운, 볼륨 업, 매크로 키로 직관적으로 표시되어 있습니다. 또한 FN Alt키로 윈도우, 맥 전환이 가능하기 때문에 맥 사용자분들도 무리 없이 사용하실 수 있습니다. 케이블은 패브릭 재질로 되어 있고 C타입 탈착식입니다. 세 방향으로 선을 고정시킬 수 있는 케이블 가이드가 존재하는데 저는 이 가이드 때문에 탈부착 시 손이 불편해서 별로였습니다. 미끄럼 방지 패드는 4개가 있고 높낮이 조절은 2단으로 가능합니다. 1단, 2단, 그리고 여기에도 고무 패드가 있네요. 보시면 한쪽이 이렇게 고정이 잘 안 되어 있는데 제품 특인지 불량인지 잘 모르겠지만 다행히도 펼쳤을 때 문제가 없었고 단단하게 고정이 되어 웬만한 힘으로는 접히지 않았습니다. 내구성이 좋은 PBT 키캡으로 키캡 두께는 1.4mm이며 영문은 이중사출로 되어 있고 한글은 레이저 각인입니다. 하이브리드 스테빌라이저로 스페이스바의 타건 소음과 키캡 호환성의 문제를 개선했다고 합니다. 그리고 하이브리드 스테빌은 용도 부분을 따로 뺄 수 있는데요. 빼고 나면 이렇게 철심이 어느 정도 보이기 때문에 체리식 스테빌라이저보다 유난하기 편해 보입니다. 스테빌 소리는 거슬리지 않았고 생각했던 것보다 잘 잡혀 있어서 놀랬습니다. 체리 MX 스위치 정방향으로 되어 있어서 간섭 없는 키캡 놀이를 마음껏 즐길 수 있습니다. 키캡은 체리 프로파일로 OEM 프로파일보다 키캡 높이가 낮습니다. 낮을수록 편안한 타이핑 자세가 되기 때문에 손목에 부담이 덜 가겠죠? 타건 시 약간의 통울림은 존재하며 키압은 45g으로 적축과 동일하지만 소음을 줄여주는 실리콘 댐퍼 때문인지 타건 시 더 무겁다고 느껴졌습니다. 이 키보드는 2500mAh 배터리가 내장되어 있으며 블루투스 연결 시 연속 100시간을 사용할 수 있습니다. 또한 10초 이상 미사용 시 자동 절전 모드로 들어가집니다. 유선 연결 시 무한 동시 입력이 적용되며 무선 연결 시에는 6+1키만 동시 입력이 가능합니다. 블루투스 연결하는 방법은 ESC 옆에 전원 버튼을 꾹 누르고 FN 인설트 키를 동시에 눌러 블루투스 모드로 진입합니다. 최대 세대 기기까지 동시에 연결이 가능해서 FN 딜리트, 엔드, 페이지 다운 중 원하는 키를 3초간 길게 눌러주세요. 딜리트는 레드, 엔드는 그린, 페이지 다운은 블루로 LED가 깜빡이며 페어링이 진행되고 블루투스 목록에서 메카니컬 BT를 선택하고 키보드로 인증번호 6자리 입력 후 엔터를 치면 연결이 완료됩니다. 연결한 후에 새로운 기기를 페어링할 때는 기존에 연결된 블루투스 기기를 끈 다음에 진행해야 되고 ESC, F12, 컨트롤 좌우를 동시에 5초 이상 누르면 공장 초기화가 가능하다고 하니 참고해주세요. 저소음 적축은 다소 심심하지만 걸림없이 부드럽게 내려가면서 서걱거림이 느껴지는 게 매력적인데요. 타건 소리 한번 들으러 가볼까요?
이렇게 GK998B 키보드에 대해 알아봤는데요. 많은 사람들에게 신뢰받는 체리 MX 스위치를 사용했고 생각보다 괜찮은 스테빌라이저와 한글 영문 선택지가 있는 유무선 블루투스 키보드였습니다. 저소음 적축 같은 경우 지금까지 써왔던 축과는 아예 다른 키감이라 놀랬습니다. 적혀있는 45g 키압보다 무겁게 느껴져서 적응이 필요했고 부드럽게 눌리면서 서걱거림이 느껴졌는데 이런 생소한 느낌 때문에 적응하지 못하고 바꾸시는 분들도 꽤 있더라고요. 그리고 적축, 갈축을 쓰다 저소음 적축을 써보니 확실히 조용한 게 느껴졌습니다. 조용한 키보드를 원하신다면 저소음 적축을 적극 추천드리고 이 제품은 풀배열 키보드에 눈에 띄는 LED가 없고 디자인 색상 또한 무난한 감성이기 때문에 사무용으로도 제격인 것 같습니다. 소음이 적은 키보드를 찾는 분들 중에 무접점과 저소음 적축을 두고 고민하시는 분들이 있는데 둘 다 써본 결과 확실히 저소음 적축이 더 조용했습니다. 소음과 타건감 중 조용한 게 우선이라면 저소음 적축을, 타건감이 우선이라면 무접점으로 가시면 될 것 같습니다. 이거는 나중에 비교 영상을 한번 찍어보도록 할게요. 쓰다가 불편한 점은 없었지만 결론적으로 저소음 적축은 저한테 타건감이 영 심심해서 자주 손은 안 갈 것 같습니다. 이 영상이 도움되셨길 바라며 오늘도 시청해주셔서 감사합니다. 저는 여기까지. 그럼 안녕.